여러분, 아이스트레이 얼음만 만들려고 샀죠? 오늘부로 그 생각 버리세요. 생각의 틀을 깨보겠습니다. 우선 계란 2개를 깨서 풀어줍니다. 그리고 소금 톡톡 뿌려주고 다진 야채들을 콕콕 뿌려줍니다. 그리고 나서 잘 섞은 뒤 아이스트레이에 조심히 부어주고요. 여기까지는 쉬워요. 근데 진짜 놀라운 건 이제부터. 랩을 덮거나 접시를 살짝 얹고 나서 전자레인지에 2분 30초에서 3분 정도 돌리면 뽀송뽀송 귀여운 미니 계란말이 등장. 한입 크기라서 간식으로 최고, 도시락 반찬으로도 완벽합니다. 다음엔 아이스크림 대신 계란크림 어때요?